마늘을 일일이 한 쪽씩 다 까가지고 팔아요 춘희씨 손에 꽃이 폈네요 니가 어릴 때 나라고? 응 왜 남의 물건에 손을 대 그런 적 없어 좀 놓고 얘기해 너 집 몰라 야 내가 너 이렇게 살지 말라 그랬지? 왜 아프다고 왜 안 물어봐? 아프다고 나 아파 왜 이리 와 왜 이리 와 야 전나무 숲에서 같이 산책도 하면 행복할 것 같아요 그 속에 피 없던 너무도 빛나던 사랑 멈출 말들 약속 지나간 인생은 원래 죽은 거야 그 집은요 제가 지켰어요 어떤 일로 해 제가요 춘희가요 네 아침 나